সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। নামাজকে বলো না কাজ আগে, কাজকে বলো আমার নামাজ আগে। দেখউক্কা, লন্ডন সেন্ট বার্ট হসপিটালর সামনে একজন ভাই, নামাজর টাইম অইছে, আলহামদুলিল্লাহ। টাইম অইছে, তান লগে জায়নামাজ আছে, তাইন নামাজ পড়রা। আল্লাহু আকবার, আল্লাহু আকবার। ইটা অইলো গি সেন্ট বার্ট হসপিটালর সামনে। সুবহানাল্লাহ, আল্লাহু আকবার। আল্লাহর জমিন রে আল্লায় আমরারে সমতল করিয়া দিছইন। নামাজ আপনার এক সময় টাইম অইযিবো, আপনে পড়িলিতা পারবা। নামাজরে কুনু এক্সকিউজ দেওয়া লাগতো নায় যে আমি অখানো পড়তাম পারতাম নায়, আমার মসজিদ লাগবো, মসজিদো যাওয়া লাগবো। আপনার টাইম অইগেছে, মালিকে ডাক দিলাইছইন, আপনে পড়িলউক্কা। আল্লাহু আকবার, আলহামদুলিল্লাহ, খুব ভালা লাগছে দেখিয়া। আমার এই ভাইটা লাগে নতুন আইছইন ই এরিয়ার মাঝে, কারণ হয়তো মনে হয় জানরা না, এই সেন্ট বার্ট হসপিটালর ভিতরে একটা মসজিদর লাখান একটা রুম আছে, অজু করার জাগা আছে, সব কিছু আছে, ফ্যাসিলিটি আছে। আপনারা যারা ভিডিও দেখরা, আপনারারে কইয়া রাখি, স্পেশালি লন্ডনর মাঝে, ইউকের মাঝে, আলহামদুলিল্লাহ, আল্লাহর শুকরিয়া, প্রত্যেকটা হসপিটালো আমার জানা মতে এখন পর্যন্ত আমি যত হসপিটালো গেছি লন্ডনর ভিতরে, প্রত্যেকটা হসপিটালো নামাজর জাগা আছে। আল্লাহু আকবার। ওই দেখউক্কা পাখি আইয়া পানি খার, আলহামদুলিল্লাহ, আল্লাহু আকবার। নামাজর জাগা আছে প্রত্যেকটা হসপিটালরও এবং বড় বড় শপিং সেন্টারও নামাজর জাগা আছে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহ। দেখউক্কা ভাইটা নামাজ পড়রা, শান্তি মতে পড়রা, কুনু উড়াউড়ি নাই। আলহামদুলিল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। নামাজ মনো রাখবা, ইটা অইলো গি মালিকে আপনারে ডাক দিছইন, যে সময় টাইম অইগেছে, আপনে আর কুনু এক্সকিউজ নাই, আমি নামাজ পড়িলিতাম। নামাজকে বলো না কাজ আগে, কাজকে বলো আমার নামাজ আগে। মনো রাখবা, কাম কাজ কিংবা অ্যাপয়েন্টমেন্ট আপনে করতা পারবা, আপনার ইটা কুনু সময় টাইমর লাগি আপনে আটকিতো নায়, কিন্তু নামাজর টাইম যে সময় আইবো, এই টাইমো গিয়া আপনার টাইমর ভিতরে আপনার নামাজ আদায় করা লাগবো। নামাজর টাইম গেলে গিয়া আপনার এই নামাজটা কাজা অইযায়, আর আমরার মাত্র 5 মিনিট লাগে নামাজ আদায় করতে। সুবহানাল্লাহ। ভাই কত শান্তিতে নামাজ পড়রা দেখরা নি, আল্লাহু আকবার। দোয়া করি আমার এই ভাইগুতার লাগি, আল্লায় ভাইরে নেক হায়াত দিতা, ভাইর নামাজটারে আল্লায় কবুল করতা। ভাই সহ আরো যত আমরা মুমিন মুসলমান অকল আছি, আমরা প্রত্যেকরে আল্লায় নামাজটা টাইম মতো পড়ার তৌফিক দিতা। সকলরে আমরা নামাজটা খুশু এবং খুজু ভাবে আমরা নামাজ আল্লায় পড়ার তৌফিক দিতা। আল্লাহরে খুশি রাজি করার লাগি আল্লায় আমরা নামাজ পড়ার তৌফিক দিতা। ওই দেখউক্কা ইটা, এখানে অনেক মানুষে আটিয়া যায়রা, সাইডে দি যায়রা, আলহামদুলিল্লাহ। ভাইয়ে তান মালিকর লগে যে, আল্লাহু আকবার, যে আল্লায় আপনারে আমারে দুনিয়াত পাঠাইছইন, এই আল্লাহর লগে তান কানেকশন, সুবহানাল্লাহ। সেজদা দের, আল্লাহু আকবার। মানুষ এই সময় আল্লাহর ক্লোজ হয়, যে সময় মানুষ নামাজর অবস্থায় থাকে, মানুষ যে সময় তাইন সেজদার অবস্থায়, তখন আল্লাহর আরো ক্লোজ হইন। আপনার কুনু মুসিবতো পড়ছইন, কুনু সমস্যাত পড়ছইন, কুনু প্রবলেমো পড়ছইন, আপনে দুই রাকাত মরিয়া আপনে সেজদা দিলাউক্কা মালিকরে। সুবহানাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আলহামদুলিল্লাহ। আপনারা সকলর গেছে আমার রিকোয়েস্ট থাকবো, আপনারা প্লিজ, এই ভিডিওটা যদি আপনারার গেছে একটু ভালা লাগিয়া থাকে, আপনারা শেয়ার করবা, অউ নিয়তে শেয়ার করবা। আপনারা শেয়ারর কারণে যত মানষে এই নামাজর ব্যাপারে একটু মনোযোগী আরো বাড়াইয়া দিবা। এই ভাই যদি তাইন রাস্তার মাঝে নামাজ পড়তা পারইন, নামাজর টাইম অইযিতেউ একটা সাইডে দি গিয়া, যেখানো কারো কুনু অসুবিধা অইতো নায়, প্রবলেম অইতো নায়, তাইলে আপনে আমি কেনে পড়তাম পারতাম না? অবশ্যই আমরা পারমু। আমরা মনো রাখবো, আমরা অনেকে আছে হসপিটালো গেলে কিংবা বিয়া শাদিত গেলে, প্রোগ্রামো গেলে, অনুষ্ঠানো গেলে আমরা অনেক সময় করি কিতা, আমরা নামাজ পড়ি না, আমরা কই আমরা পরে পড়মুনে, আমরা ডিলে করিলাই। তো এই জিনিসটা আপনে আমি করতাম না। নামাজর টাইম অইগেছে, আপনে যে কুনু সাইডে একবার যাউক্কা গি, গিয়া আপনে নামাজটা আদায় করিলউক্কা। তো প্লিজ আমার রিকোয়েস্ট থাকবো, আপনে নামাজটা আদায় করিলইবা, অজু সহকারে আপনার ঘর থাকি বারইবা, যে সময় টাইম অইবো আপনে টাইমর মাঝে নামাজ পড়িলিতা পারবা ইনশাআল্লাহ। স্পেশালি আমার বইনাইন অকলরে কইমু, অনেক সময় মেকআপ করার কারণে আমরা অনেক বিয়া শাদিত গেলে, প্রোগ্রামো গেলে নামাজ পড়তাম পারি না, আমরা পড়ি না, যেন আমার মেকআপ ছুটি যাইবো। প্লিজ অজু সহকারে বারই যিবা। আপনে মেকআপ কিন্তু লাগাইতা পারবা একবার না দুইবার, কিন্তু নামাজর টাইম গেলেগি এই টাইমটা কিন্তু আপনার জীবনো আর ফিরত পাইতা নায়। সো প্লিজ আপনারার গেছে আমার অনুরোধ থাকবো, আপনারা সহ আমার ভাই বইন অকল সবর উদ্দেশ্যে এই মেসেজটা। আমরা যাতে নামাজরে কুনু এক্সকিউজ দিতাম না। প্লিজ সবে ভালা থাকবা, দোয়া করবা। আর জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম।